এই, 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 এই। বুঝলাম না, ই কার ফুড়ি বে? হ্যাঁ? এরে বাবা, বুঝলাম না বিষয়। ই বেটি গো কাইগু? বেটি বুঝছো তে? আমি কিচ্ছু বুঝতাম চাইরাম না। ই বেটি গো কাইগু? ঘর থাকি লইয়া বার অইলায়। বেটি, ওই, ওই, ই বেটিরে তো আমি চিনি না। কই থাকি আইলো? আইছো নি তুমি? আমি তো ভালা করি করে চিনিয়ার না গো। চিনো না নায় নি? দেখলাম না বেটিরে ঘর থাকি লইয়া বার অইলায়। তাই নু দরবারি ঘরর ভিতরে হামাই গেল। ও না, আমি ঘর থাকি বার করিয়া আনলাম। চুপ করো, বদমাশ বেটা। বুড়া অইছো, তবু বদমাশি ছাড়ছো না তুমি। ইয়াল্লা জাহানারা জানু, ডাইরেক্ট আমার উপরে বদনাম তুলিও না। তুমি যেতা চিন্তা কররায়, ইতা দাইরে সেই সব কথাই মিয়া নাই। এরে হুনো, আমিও তো কই, আমারে তো তুমি কুনুদিন বাপর বাড়ি দেও না, আর কাইলকে কই দেও দিলাইলা, অউ তুমার কাহিনী নায় নি? ওই জাহানারা, না বুঝিয়া কটাই মিয়ারে বিনা দোষে আসামি করিও না রে গো। এই বেটি, তুই কেনে আইয়া হামাইলে আমার ঘরো, বুঝছত নি? আর বিনা দোষে আমার বউর হাইকুটো আমারে আসামি বানাইলে রে গো। ও জাহানারা, ই বেটি পাগল লাগে তো, খালি দেখি চুল খাউজায়, মাতেও না কুন্তা না। মাতবো কিলাখান, মাতার মুখ আছে নি? কুকর্ম করি বারইছো ঘর থাকি। আহা, এ রে, ও যা, খানোখা তুমি আমারে অবিশ্বাস কররায়, আমার লগে অতদিন ধরি সংসার কররায়, আমার চরিত্র সম্বন্ধে তুমি জানো না নি? জানা আছিল না, অখন জানিলাম। এই বেটি, এই, তাইন কিতা তোরে ঘরো নিয়া হারাইছইন নি? দেখছো নি? বেটিরে অখন তুমি তাইরে ঘরো নিয়া হারাইছো। হায় রে হায়, তুমি খানোখা বুঝো না কেনে? আমি নিয়া বেটিরে ঘরো হারাইছি না, তো ই বেটি পাগল, জুরে গিয়া হামাই গেছে। ওই নি, আইজকে রে বুড়া তুমার আজকে আর আমার যে কয়দিন লাগে, উবা। উবা। এই বেটি, আমরা বারোই, ও ভাই যা, ও ভাই যা, ও ভাই যা। এই, এই, এই। দেখো, তাই উড়া খাইবো, আমারে উড়া খাইবো, খরা পানো।